현실은 매우 냉정하죠. 10인 미만 대표님들은 대통령보다도 더 많은 일을 혼자서 하고 있습니다. 오늘 하루만 돌아봐도 그렇습니다. 은행에서 정책자금 상담을 해야 하고, 세무사에게 세금 문의를 해야 하고, 직원 문제로 전화도 받아야 되고, 매출을 늘리기 위한 마케팅까지 챙겨야 합니다. 또 문제 있으면 CS까지 정말 골치가 아프죠. 솔직히 말씀을 드리죠. 이 모든 걸 한 사람이 완벽히 해낼 수 있을까요? 대통령도 못하는 일을 대표님은 매일 억지로 짊어지고 있는 겁니다.